నమస్తే ఖమ్మం టీవీ న్యూస్ కి స్వాగతం. దీపావళి పర్వదినం కార్తీక మాస ప్రారంభాన్ని పురస్కరించుకొని జిఎన్ ఫైర్ వర్క్స్ 95 ప్రతినిధులు శుభాకాంక్షలను తెలిపారు. తమ ఖాతాదారులకు, అధికారులకు, ప్రజలకు వారు శుభాకాంక్షలను ప్రకటించారు. తమ స్టార్ ఫైర్ వర్క్స్ లో దీపావళికి సంబంధించిన అన్ని బ్రాండ్లు, రకాల నాణ్యమైన బాణాసంచా టపాసులు సరసమైన ధరలకు లభిస్తాయని వారు వివరించారు. ఖమ్మం ఎస్ఆర్ అండ్ BGNR కళాశాల మైదానంలోని తమ 95 నంబర్ దుకాణాలను ఓసారి సందర్శించాలని వారు కోరారు. ఇంటిల్లిపాదికి నచ్చిన టపాసులు, బాణాసంచా కొనుగోలు చేయాలని వారు సూచించారు. దీపావళి పండుగను ఆనందోత్సాహాల నడుమ జరుపుకోవాలని వారు ఆకాంక్షించారు. నగర ప్రజలందరికీ జిఎన్ ఫైర్ వర్క్స్ తరఫున ప్రత్యేకమైనటువంటి దీపావళి శుభాకాంక్షలు తెలియజేయడం జరుగుతూ ఉంది. ఎంతో ఘనంగా ఏర్పాటు చేసుకున్నటువంటి ఈ క్రాకర్స్ స్టేడియంలో జిఎన్ ఫైర్ వర్క్స్ వారి తరఫున ఎంతో ఘనంగా 95వ నెంబర్లో ఈ బాంబు షాప్ని ఏర్పాటు చేసుకోవడం జరిగింది. ఇక్కడ సరసమైనటువంటి ధరలకు అన్ని రకాల ఫైర్ బాంబ్స్ ఇక్కడ లభించడం జరుగుతూ ఉంది. ప్రత్యేకంగా చిన్నపిల్లల కోసం కిండర్ జాయ్ మరియు రాకెట్ బాంబ్స్, కిడ్డర్ రాకెట్స్, అదేవిధంగా చిచ్చుబుడ్లు, భూచక్రాలు, వేరే రకరకాలైనటువంటి ప్రత్యేకమైనటువంటి బాంబులను ప్రత్యేకంగా ఈ సంవత్సరం తయారు చేసి తీసుకొని రావడం జరిగింది. వారందరికీ కూడా సరసమైనటువంటి ధరలకు జిఎన్ ఫైర్ వర్క్స్ తరఫున ప్రత్యేక సరసమైన ధరలకు అందించడం జరుగుతూ ఉంది. అందరూ ఈ యొక్క అవకాశాన్ని సద్వినియోగం చేసుకోవాల్సిందిగా జిఎన్ ఫైర్ వర్క్స్ తరఫున ప్రత్యేకంగా కోరడం జరుగుతూ ఉంది. మరొకసారి అందరికీ జిఎన్ ఫైర్ వర్క్స్ తరఫున ప్రత్యేకమైనటువంటి దీపావళి శుభాకాంక్షలు తెలియజేసుకోవడం జరుగుతాం. గుర్తుంచుకోండి, అందరూ తప్పక రావాలి. షాప్ నెంబర్ 95 జిఎన్ ఫైర్ వర్క్స్. జిఎన్ ఫైర్ వర్క్స్ 95 షాప్ నెంబర్ ప్రత్యేకంగా సరసమైన ధరలకు అందిస్తుంది. జిఎన్ ఫైర్ వర్క్స్ 95 షాప్ నెంబర్. ఖమ్మం ప్రజలందరికీ జిఎన్ ఫైర్ వర్క్స్ తరఫున దీపావళి శుభాకాంక్షలు. మా షాప్ నెంబర్ 95. హోల్సేల్ రేట్లకే రిటైల్ అమ్మకం జరుగుతుంది. అందరూ తప్పగా వినియోగించుకోవాలి. థ్యాంక్ యూ. ఖమ్మం పట్టణ ప్రజలకు మా జిఎన్ ఫైర్ వర్క్స్ తరపు నుంచి ముందుగా దీపావళి శుభాకాంక్షలు. ఈ యొక్క స్థానిక సర్దార్ పటేల్ స్టేడియంలో మా షాప్ నెంబర్ 95. తప్పక ప్రతి ఒక్కరూ షాప్కి వచ్చి మా యొక్క సరుకుని చూసి సరసమైన ధరలో లభించింది.